ทุกคนทำความเข้าใจคำว่าจิต คำว่าใจของเฮาเอง จิตคือธาตุรู้ ให้รู้เข้าถึงคำว่าพุทธภาวะ พุทธภาวะ จิตคือธาตุรู้ ถ้ารู้แล้วบ่ปล่อย ถ้ารู้แล้วบ่วาง นั่นคือหลง ถ้ารู้แล้วบ่ปล่อยบ่วาง นั่นคือหลง รู้หยังก็ซ่าง เห็นหยังก็ตาม มันสิเปรียบเทียบคำว่า การทำฌานของพวกเก่าก่อน หมู่ฤๅษีชีไพรทั้งหลายในสมัยกาลก่อนที่พุทธเจ้าเฮาสิเกิดขึ้น การทำฌาน การทำจิตตั้งมั่นของเขา ส่วนมากก็คือว่าเขาสิเข้าฌาน เขาสิเข้าฌาน เข้าในฌานสี่ ความสงบของเขานี่หมายเอาความสงบแบบบ่รับรู้หยัง เขาสิมีจุดมุ่งหมายคือสงบแบบบ่รับรู้ นิ่งเงียบปึ๊บเข้าไปอยู่ในความว่าง อยู่ในความว่าง เป็นผู้มีสติรู้อยู่เฉยๆ รู้แบบบ่มีปัญญาเป็นเครื่องประกอบอะนะ อันนั้นแหละ บ่คือของพระพุทธเจ้าเฮาเด้บัดนี้ ของพระพุทธเจ้าเฮานั่นเป็นแบบรู้ แล้วก็มีปัญญาเป็นเครื่องประกอบ คือรู้พร้อมกับเห็นความเป็นอนิจจัง เห็นอนัตตาไปพร้อม นี่ต่างหาก ที่จุดหมายของพระพุทธเจ้าให้เฮารู้เฮาเห็น อันใดทั้งหลายทุกคนเข้าใจคำว่าพุทธภาวะ พุทธภาวะ จิตคือธาตุรู้ รู้ รู้แล้วบ่ปล่อย รู้แล้วบ่วาง นั่นคือหลง นะ ที่บอกว่า ยอดของวิชา คืออวิชชา คือการรู้แล้วบ่ปล่อยบ่วางนั่นเอง แบบบ่เข้าถึงคำว่าพุทธภาวะ ของพระพุทธเจ้าเฮานั่นน่ะ ให้พวกเฮานั่น พยายามตีความหมายของคำว่าอนิจจังกับอนัตตาให้มันเป็นนะ ตอนนี้พวกเฮาที่ทำการทรงฌานนี่ ทรงฌาน เป็นหยังคือใช้คำว่าฌาน ฌานกับสมาธิมันก็แยกกันบ่ได้ดอก เพราะว่าอาศัยกันเป็นอยู่ในอารมณ์เป็นหนึ่งซะก่อน เมื่ออารมณ์เป็นหนึ่งแล้ว เลยเอิ้นว่าสมาธิ เลยเป็นจิตตั้งมั่น เมื่อมันตั้งมั่นแล้ว มันก็สิประคองความตั้งมั่นไปเรื่อยๆ เมื่อประคองความตั้งมั่นไปเรื่อยๆ เป็นธรรมดาอารมณ์ในสมาธิย่อมมีสิ่งต่างๆเกิดขึ้น การได้ยินเสียงนั่นอันนี้ เสียงผี เสียงเทวดา เสียงสวดมนต์ หรือเสียงต่างๆนานาสารพัด เสียงเป็นตาย้านก็มี เสียงบ่เป็นตาย้านก็มี นี่แหละจึงบอกว่าถ้ารู้ลักษณะนี้แล้ว บ่ปล่อย อันนี้เอิ้นว่ารู้ยึด รู้หลง รู้ต้องปล่อย รู้แล้ว ได้ยินแล้ว คือบ่นำเข้ามาคิดหาต้นปลายสาเหตุอิหยังของมันว่ามันเกิดขึ้นจากหยัง เห็นไหม บ่นำเข้ามาคิดหาเหตุผลหยังใดๆกับมันทั้งสิ้น มันก็เลยเป็นสักแต่ว่า เห็นก็คือกัน ในการเข้าไปเห็น เห็นพวกกายทิพย์ พวกอาทิตย์สมานกายต่างๆ ที่มันมา ที่มันเป็น เห็นก็คือกัน เห็นก็ต้อง บ่ต้องไปคิดว่าเป็นไผ มีความเกี่ยวข้องอิหยังกันกับเฮาแบบใด บ่ต้องไปหาเหตุผลกับมัน นี่เลยเอิ้นว่าสักแต่ว่า ส่วนมากคนมันบ่เป็นจั่งซั้นติเนาะ มันจะเป็นไปทางที่ว่า เห็นแล้วก็นำมาคิด เพื่อสิหาความเกี่ยวข้อง ว่าเป็นหยัง อันนั้นคือหยัง เจ้ากรรมนายเวรมาเอาบุญบ่ หรือว่าเป็นญาติกันบ่ เคยเป็นญาติกันมาก่อนบ่ เลยเป็นจริงเป็นจังกับมัน เลยก่อเกิดเป็นอารมณ์ เป็นความรู้สึกยินดียินร้าย พอใจบ่พอใจนั่นแหละ นี่ ถ้ามีอารมณ์ความรู้สึกยินดียินร้าย หรือพอใจหรือไม่พอใจเกิดขึ้นน่ะ ภพได้เกิดขึ้นแล้ว นี่แหละจั่งว่า แม่นเฮาสิรู้หยังเห็นหยังก็แล้วแต่ ถ้าเฮาบ่นำเข้ามาคิด บ่หาเหตุผล บ่หาอิหยังใดๆ ทั้งสิ้น แต่ว่ารู้อยู่ เห็นอยู่ ในความเป็นไป ในสิ่งที่เห็นนั่นแหละ บ่ว่าสิเป็น ส่วนมากคนที่เป็นบ้าในภาพภายในเดี๋ยวนี้ ว่าเห็นพญานาค ก็เอามาคิดนึกปรุงแต่งว่า โอ้ย สมัยเก่าก่อนนี่เฮาเคยเป็นญาติกัน หรือว่าเคยเกิดเป็นนาค เคยเกิดเป็นนั่น เคยเกิดเป็นนี่ นี่แหละอารมณ์มันเกิด เพราะว่ามันรู้แล้วบ่ปล่อย รู้แล้วบ่วาง รู้แล้วยังนำมาคิดอยู่ มันบ่สักแต่ว่า มันก็สักแต่ว่าบ่เป็น แล้วจั่งว่า รู้แล้วต้องรู้แบบปล่อยแหม รู้ก็เห็นซื่อๆ เอาง่ายๆ แม่นคนบ่เคยเห็นหยังก็ซ่างบัดนี้ คือแค่ความฝันนี่ก็เอามาคิดแหม นี่แหละ ที่บอกว่าฝันซื่อๆ ก็เอามาคิดเป็นจริงเป็นจัง สิว่าภาษาหยังก็ไปนั่งเห็นนั่นเห็นนี่บัดนี้ ทั้งจริงจังยิ่งกว่าฝันอีก ขนาดฝันยังปล่อยบ่เป็น แค่เฮาบ่นำมาคิด มันก็จบอยู่แค่นั้นนั่นเด้ มันบ่มีหยังเด้ คนทั้งหลายจึงบ่เข้าใจคำว่า ปัจจุบันนขณะ บ่ฮู้จักคำว่าปัจจุบัน ปัจจุบันกับสตินะ สตินี่ก็เลยว่าเอาสตินี่มาจับไว้ซะก่อนในการฝึกหัด มาจับไว้ตรงลมหายใจนั่นแหละ สติคือลมหายใจเข้าออก ปัจจุบันคือลมหายใจเข้าออก เป็นหยังคือว่าจั่งซี้นะ เพราะว่าสิให้คนเข้าใจว่า คือบ่ให้มันไปคิดไปนึกถึงอดีต ฝัน นำมาคิดเป็นจริงเป็นจัง แล้วก็แล่นไปหาเสียเคราะห์สะเดาะเคราะห์ก็มีเด้ คือบ่คิดพ้อตอนฝันว่าได้เงินแล้วมันบ่ได้แหม แต่ถ้าฝันว่าแข้วหล่อนเครื่องบินตก หรือว่าฝันว่าอันนั้นอันนี้สิ เคราะห์ร้าย เคราะห์หามยามร้าย แล้วก็แล่นไปหาแต่งแก้ความนั้นความนี้นั่นนะ นี่แหม ตอนฝันว่าได้เงินคือบ่ได้นะ เนี่ย ก็เอาความคิดตัวนี้มาหักล้างกันนี่แหละเว้ย ฉะนั้นนักปฏิบัติเฮาทั้งหลายจะต้องให้เข้าใจคำว่าสักแต่ว่า หรือว่าแค่รู้ รู้หยัง แค่รู้ รู้ทุกอย่างนั่นแหละ บัดนี้แยกย่อยออกมาว่า แค่เห็นนี่ก็เป็นรู้ แค่เห็น แม่นสิเป็นเทวดาลอยลงมาก็ซ่าง แม่นสิเป็นอิหยังก็ตามที่มันผุดออกมาจากกกไม้ ย่างออกมาจากกกไม้ก็มี แม่นสิเป็นผีเป็นเปรต แม่นสิได้กลิ่นเหม็นก็ซ่าง แม่นสิได้เสียงอันน่าสะพรึงกลัวก็ซ่าง อื้อๆ อาๆ มาก็ซ่าง ให้ยินซื่อๆ ถ้าบ่คิดก็เกิดหยังขึ้นบ่ได้ เพราะทุกสิ่งทุกอย่างนั่นน่ะ เกิดขึ้นจากความคิดของเฮา ก็จิตกับผู้รู้ก็อันเดียวกัน บัดนี้ เพราะมันก็มารู้ในนี่แหละ ที่มันเกิดขึ้นได้ก็เพราะว่าเฮานำมาคิด เมื่อเฮานำมาคิดแล้วมันก็เกิดก่อเป็นอารมณ์ นั่นแหละ เน้นๆ เลยเด้ อันนี้ก็เลย เน้นๆ คำว่าสักแต่ว่า ถ้าบ่คิดสักอย่างก็บ่มีหยังเกิดขึ้นได้ อารมณ์เกิดบ่ได้แน่นอน อารมณ์ยินดีหรืออารมณ์ยินร้ายนี่ก็ซ่าง เกิดบ่ได้แน่นอน มันเห็นเรื่องภายใน ภายใน ที่จริงนิมิตต่างๆ น่ะ บ่ได้ต่างจากฝันเด้ มันบ่ได้เป็นจริงอิหยังเด้ ถ้ามันจริงมันก็ต้องนำออกมาให้ผู้อื่นรู้เห็นนำได้ นี่แหละ ความหมายเฮาให้ละถิ่มทั้งเบิด มันเห็นหยังก็ซ่าง มันได้ยินเสียงหยังก็ซ่าง ละถิ่มทั้งเบิด บ่ได้ให้มันถือว่ามันเป็นของจริง คนที่ถือเอาคือคนที่คิด เริ่มคิด วิเคราะห์ วิจัย หาเหตุหาผลมัน แล้วก็หาหม่องสรุปนั่น อันถิ่มเลย บ่ให้เอาจักอย่าง บ่ให้เอาจักอย่างเลย นั่นแหละ จั่งว่าให้แต่ละคนนั่นแหละ สิ่งทั้งหลายเหล่านั้นเป็นของหลอกเด้อ มันหลอกให้เฮามายกตนอ้างตัวเองว่าเป็นผู้รู้เด้อ บัดนี้ รู้นั่นเห็นนี่ จั่งซั้นจั่งซี้ ต้องเป็นแบบนั้นแบบนี้ สิเว้ายกตัวอย่างอย่างหนึ่ง พระพุทธเจ้าเพิ่นก็รู้ เพิ่นก็เห็นนั่นนี่มาหลาย เพิ่นก็แค่ยกขึ้นมาอุปมาอุปไมยให้พวกเฮานั่นน่ะ เห็นพระไตรลักษณ์นี่เด้ แม่นสิเพิ่นเว้าอดีตนิทานมาจั่งซี้ ธรรมบทหรืออดีตนิทานมา ก็แค่ว่าให้พวกเฮานี่เข้าใจในว่าทุกสิ่งทุกอย่างบ่แม่นของเที่ยงแท้แน่นอน ทุกสิ่งทุกอย่างแค่มีความเกิดขึ้นตั้งอยู่แล้วก็ดับไป ผู้ใดเข้าไปยึดผู้นั้นก็เป็นทุกข์ เห็นไหม เพิ่นให้เฮาเห็นหม่องนี้หนึ่งเด้ ที่เพิ่นเว้านิทานธรรมบทเรื่องนั้นเรื่องนี้ แม้การก่อนเราเสวยชาติเป็นโพธิสัตว์ พวกเฮาสิเข้าใจบ่ว่าแม้นการก่อนนะ เป็นเพราะว่าเฮาเข้าไปยึดเอาถือเอานี่แหม เฮาจึงเที่ยวเวียนว่ายตายเกิดมาเรื่อยๆ จนเฒ่าเดี๋ยวนี้ แต่ก่อนเฮาบ่รู้ แต่ว่าเฮาเข้าใจว่าเฮารู้นี่นะ เรียกว่าหลงนี่แหละ โลภโกรธหลง เห็นหยังก็ซ่างโดยภายในบัดนี้ อย่าไปเชื่อเด้ว่ามันแม่น มันก็เห็นแต่เฉพาะเจ้าของเองแหละ มันเห็นแต่เฉพาะเจ้าของก็ซ่าง ถิ่มเลย ถิ่มเลย มันบ่ต่างจากฝันเด้อ เบิดทุกอย่างแหละ นั่นแหละจึงบอกว่าเฮาเอาตรงๆ มันโลด เฮาเอาสายตรง ตัดลัดตรงไปเลย บ่ต้องไปสนใจอย่างอื่น แบบ คือตะกี้เฮาก็ฝึกให้อยู่ มโนมยิทธิ บัดนี้บ่เอาแล้ว วางบ่เป็น บ่เอาแล้ว บ่ฮู้จัก แค่ว่าให้ไปพิสูจน์เห็นสวรรค์ โอ้ มันมีจริงเนาะ นั่นล่ะ เป็นเครื่องนำไปทางบุญ ไปเห็นนรก โอ้ มีจริงเนาะ ให้มันย้านบาปซื่อๆ บัดนี้มันเลยไหลไปทั่วทีป วางบ่เป็น คือจั่งพวกอยากฝึกกสิณ จั่งซั้นกสิณก็ไปเห็นแนวมันนั่นแหละ เลยบ่เอาดีกว่า เข้ามาสู่ลมหายใจโลด พุทธเจ้าหังรู้กว่าเฮา แต่ว่าบาดตอนพระองค์สิตายเนี่ย พระองค์เข้าสู่ลมหายใจหนึ่งเด้ บ่ได้ไปหม่องใดเด้ มีสติรู้อยู่กับลมหายใจเข้าออกนี่แหม อดีตก็บ่ไปคำนึงคิดถึงมันเลย อนาคตก็บ่ไปวาดฝันมันไว้แหม นี่แหม เพิ่นก็รู้อยู่ในลมหายใจของมัน รู้แค่ลมหายใจนี่หนึ่งเด้ แต่ว่าเพิ่นเร็ว เพิ่นเร็ว เพิ่นระลึกซื่อๆ ดอกที่ว่า 42 แสนโกฏิสมาบัตินั่นน่ะ ก็อันเดียวนั่นแหละ แต่ว่ามันเร็ว รู้จักบ่ เพิ่นรำลึกซื่อๆ ดอก กรึ๊ดไปนั่นน่ะ พระอนุรุทธะเป็นผู้นำเบิ่ง ตามเบิ่ง พระอนุรุทธะเคยเกิดเป็นพระอินทร์มาหลายชาติ 36 กัป พระอนุรุทธะนั่นน่ะ เลยเป็นผู้เชี่ยวชาญในทิพจักขุ จั่งซั้น ก็มาฮู้มาเห็นก็ส่ำนั่นแหละ เชี่ยวชาญในทิพจักขุแล้วก็เลยเนาะ ตายแล้ว แม่นบ่ซั้น แหน่ เห็นว่าเฮาสิไปงึดหยังอิหยังอิหยังก็เลย ทั้งเบิดนี่ความหมายให้วางทั้งเบิดเด้ รู้หยังเห็นหยังก็พอส่ำนั่นล่ะ รู้แล้วยึด รู้แล้วอยาก รู้แล้วไปเกิดใหม่ อันนี้เอิ้นว่าหลง บ่ได้แม่นรู้ แม่นเอา พุทธเจ้าเฮาตอนเพิ่นสิตายนั่นน่ะ เพิ่นก็เข้าลมหายใจนี่หนึ่ง ลมหายใจนี่เป็นของว่าง เป็นของบ่มีโต บ่มีตน บ่มีรูปร่าง บ่มีรส เห็นบ่ล่ะ ไม่มีรูป ไม่มีรส ไม่มีกลิ่น ไม่มีเสียง เข้าใจบ่ พญาคอน ใจคักๆ เด้อ ลมหายใจนี่ไม่มีรูป ไม่มีรส ไม่มีกลิ่น ไม่มีเสียง โดยมีแต่ความรู้สึกลมเข้าลมออก รู้สึกลมเข้าลมออก ความคิดของเฮามันบ่ไปไสเด้ มันบ่ไปหาบุคคลสัตว์สิ่งของ ถ้ามันบ่ไปหาบุคคลสัตว์สิ่งของแล้ว อนาคตมันเกิดบ่ได้ตั๊ว เพราะว่าทุกสิ่งทุกอย่างอนาคตเกิดเพราะว่าอดีต ที่เฮาไปคิดถึงนี่แหม อันนี้มันอยู่ในปัจจุบัน รู้ขณะลมเข้าลมออก ลมเข้าลมออกนี่หนึ่งแหม มันก็ค่อยม้อยไปม้อยไปหั่นตั๊ว ดับปึ๊บ จบละ เท่านั้นแหละ เพิ่นก็บอกก่อนเพิ่นสิตายด้วย ในอนาคตกาลข้างหน้า หลังจากเราตถาคตเข้าสู่อนุปาทิเสสนิพพาน ตายทั้งร่างกาย ตายทั้งนี่กิเลส รู้จักบ่ล่ะ กิเลสมันตายแต่โดนแล้ว อนุปาทิเสส บัดนี้ตั้งร่างกายสิตาย นิพพานธาตุเด้บัดนี้ นี่แหมธาตุ นิพพานธาตุ ธาตุขันธ์นี่แหม แต่ไปในกาลข้างหน้า แม้บุคคลจะกล่าวว่าได้รู้ ได้พบเห็นเรากับตถาคต ได้พูดคุยกับเราตถาคต ให้พวกเธอทั้งหลายจงจำเอาไว้ว่าบุคคลผู้นั้นกล่าวคำไม่จริง ถือไว้โลด เพราะได้สิไปอ้างว่าฮู้จักเห็นพระพุทธเจ้าเดี๋ยวนี้ มันเป็นนิมิตลักษณะว่าความคิดของเฮาปรุงขึ้นมาเองเด้นอกนั้น แต่ว่าเพิ่นเอาขึ้นมาเว้าไว้นี่ เพื่อให้เฮาเกิดกำลังใจซื่อๆ ดอก ให้มันเป็นแรงดึงดูด เกิดศรัทธากล้า เกิดความมั่นใจซื่อๆ มาถึงที่สุดแล้วก็พวกเฮาก็ได้วางคือเก่าแหม แต่สิเว้าเรื่องคือพระพุทธเจ้าฮู้กว่าพวกเฮา พวกเฮาไปเสพเที่ยวอีหยังเนาะ นั่นแหละ วางให้เบิดอีหยังก็ดี เน้นลมหายใจโลด เรื่องในอดีต 10 ปี 20 ปีนำมาคิด ถ้ามันคิดยามใดมันก็เกิดกลายเป็นมีอารมณ์ยามนั้นแหละ แม่นบ่ล่ะ ความฝันก็คือกันบัดนี้ ฝันแต่ 3 เดือนเอามาคิด ก็มีความสงสัยอยู่หั่น ก็ไปเกิดนำความสงสัยน่ะ สิบอกให้ บัดนี้มานั่งสมาธิ แม่นสิมืนตาหรือหลับตาก็ซ่าง มีสิทธิ์เห็นได้เสมอกันเบิด แต่ว่าหลับตาอยากประสาทหลายกว่า อยากเห็นหลายกว่า เฮาเอิ้นว่าประสาทหลายกว่า เพราะว่าเห็นแล้วปล่อยบ่เป็น วางบ่เป็น อันนั้นคืออะไร อันนี้คืออะไร เกี่ยวข้องกันอย่างโน้นอย่างนี้ เลยตามหา ความนั่นความนี่นั่นแหละ เลยเป็นเรื่องเป็นราว วางบ่เป็น รู้มันต้องรู้ปล่อย รู้วาง รู้แล้วบ่คิด รู้แล้วบ่นึกแหม คือเห็นกันอยู่เดี๋ยวนี้แหม เบิ่งเทียบนอกเทียบใน เทียบนอกนี่เฮาเห็นกันอยู่เดี๋ยวนี้ เห็นเบิดทุกคน ผู้นั้นผู้นี้นั่งท่าใดก็ซ่าง ก็เห็นอยู่ว่าเขาท่าใด แต่ว่าเฮาบ่คิดเลยกับจักคน ผู้ใดผู้หนึ่ง เฮาบ่คิดกับเขาเลยนี่แหม บ่มีเรื่องให้คิดเลยแหม นั่นแหละ บัดนี้ในก็คือกัน ว่าเฮาเห็นผี เห็นเปรต เห็นเทวดา เห็นนั่นเห็นนี่ ซาบลาบอยู่นี่ เฮาก็บ่คิดกับเขาจักคนเลยคือกันนี่แหม นี่เทียบนอกเทียบใน มันเลยเป็นสักแต่ว่า จั่งคำหนึ่งที่เพิ่นว่า เมื่อไหร่ที่เธอไม่มี เข้าใจบ่ล่ะ ไม่มีนี่ ไม่มี บ่มีความไปเข้าไปคิด เมื่อใดที่เธอไม่มีนี่ คือบ่มีความเข้าไปคิด ให้ความสำคัญมั่นหมายกับบุคคลสัตว์สิ่งของนี่นะ เมื่อนั้นเธอย่อมไม่มี ไม่มีแม้ในโลกนี้ และโลกหน้า นี่แหม เข้าใจคำว่าจั่งซี้บ่ล่ะ การเก่ากันแหละปล่อยวาง ความหมายเดียวกันนั่นแหละ แต่คนละความเว้าซื่อ เฮาก็เลยเป็นสักแต่ว่าเห็นนะ สักแต่ว่าได้ยิน สักแต่ว่าได้กลิ่น เนี่ย เน้นตัดตรงลัดสั้นเข้ามาสู่ลมหายใจโลด อิหยังก็ดี เมื่อมันได้ลมหายใจแน่นิ่งดีแล้ว เอาอุณาโลมเป็น ไอ้จุดนิ่มนวลเนี่ยเป็นตัวรับประกันว่าภพเกิดบ่ได้ ตัวนี้อยู่ในการข่ม อยู่ในการทรง อยู่ในการที่สังเกตความคิดเจ้าของเอง จิตสู่จิต หรือสติกำกับจิต กันเดียวกันเด้อ จดจ่อเฝ้าสังเกตจิต หรือจิตสู่จิต หมายถึงความคิด อันตัวนี้สิเป็นตัวสตินี่ ตัวกำกับไว้นี่ เลยเอิ้นว่าจิตสู่จิต จากจิตสู่จิต เฮาเอาลมหายใจนี่เป็นเครื่องอยู่ เข้าออก เข้าออก หรืออุณาโลมก็แล้วแต่ได้ทั้งนั้น ถ้ามันสิคอย ความคิดมันสิช้าไปดอกบัดนี้ พอดีแต่มันไปคิดถึงบ้านปั๊บ มึงไปแล้วน้อ ดึงกลับมาปั๊บทันทีเลย นั่นเอิ้นว่าจิตสู่จิต หรือสติกำกับจิตเป็นแบบนั้น มันหลายคำเว้า เฮาก็เลยเทียบเอาง่ายๆ เวลาคิดถึงบ้านปุ๊บ ฟ้าวดึงกลับมา ความคิดบ่ทันเกิด มันก็เกิดบ่ได้ นั่นเริ่มมีที่ตั้งแล้ว แต่ว่าถ้าคิดปั๊บนี่เอาละบาดนี่ มีที่ตั้ง มีหม่องไป จิตติดที่ไหน มันก็ไปหั่นแหละ เพราะอารมณ์มันจะไปเกิดความปรุงความแต่งในบ้าน คิดถึงหมาก็ไปหาหมานั่นแหละ จักว่าล่ะ คิดถึงสัตว์เลี้ยงก็ไปหั่นแหละ คิดถึงนาก็ไปนำนา คิดถึงรถก็ไปหารถนั่นแหละ อย่าลืมเด้อ ทางนี้อบายเบิดเด้อ แนวคิดไปจั่งซี้ คิดถึงพระพุทธรูปก็ไปสวรรค์ ก็หังบ่พ้นวัฏฏะเนาะ แม่นบ่ล่ะ อันนี้เฮาเอาหมายเอาพ้นไปเลยเด้ เฮาบ่เอาหยังเลยเด้นี่ พ้นจากบาป แล้วก็พ้นจากบุญ พ้นจากความมี แล้วก็พ้นจากความเป็นอีก คือบ่มีหยังเลย บ่เป็นหยังเลย บุญก็บ่เอา หยังก็บ่เอา อันสูงสุดของคำว่าบุญนี่ คนสิบ่เข้าใจอีก คือบ่มีบุญ คือบ่เอาบุญ บ่ปรารถนาบุญสิไปไสอีกแล้ว บ่อยากเป็นหยังได้ บ่อยากได้ บ่อยากเป็นหยังอีก นะ นั่นแหละ จั่งว่าเฮ็ดซื่อๆ เฮ็ดคือเฮ็ดอยากได้บุญนี่ หังบ่อยากได้ คือเฮาเฮ็ดอยู่เดี๋ยวนี้ คือเฮาเฮ็ดอยู่เดี๋ยวนี้แหละ เฮ็ดคือจั่งอยากได้บุญนี่ หังบ่เอา รู้จักบ่ เฮ็ดบุญ หังบ่เอาบุญ บ่เอา ถ้าเอามันยังไปเกิดอยู่เด้ มันเจ้าสิไปเกิดสวรรค์พรหมโลกทางใดก็ซ่าง เจ้าเบิดอายุนั่น เจ้าก็เวียนลงมาเกิดในคนในสัตว์คือเก่านั่นแหละ เนี่ย หมุนไปหมุนมา เฮาทำบุญ แต่ว่าไม่เอาบุญเด้อ บุญภายนอกคือความสงบ โดยหมู่โดยคณะ โดยพิธีการ บ่มีเรื่องบ่มีราว คือจั่งบุญบวช บุญบวชของเฮานี่ ถึงเวลาพากันท่องได้แล้วก็ไปเข้าโบสถ์โลด บวชออกมาโลด นี่คือความสงบโดยภายนอก บ่มีหมอร้อง บ่มีหมอลำ บ่มีตี บ่มีฆ่ากัน บ่มีกินเหล้าเมายา บ่มีสนุกสนานสวนเสเฮฮา นี่ บุญภายใน เกิดความสงบเย็นใจสบายใจ อิหยังก็เรียบ บ่ได้กังวลในว่าสิรับแขกรับคน บ่ได้กังวลในเรื่องคนสิเถียงกันตีกัน บ่ได้กังวลในแล่นไปเซ็นเอาเหล้าร้านนั้นร้านนี้นะ บ่ได้กังวลนำว่าไผสิลักขางัว บ่ได้กังวลนำว่าไผสิลักผงชูรสและน้ำปลา บักหุ่งและหมากนาว แม่นว่าสัตว์ตัดสิน บ่ได้กังวลนำผู้ใดว่าสิว่าจั่งใดเด้ นี่แหละ คิดเบิ่งดีๆ โลด เอิ้นว่าเฮ็ดบุญ แต่ว่าบ่เอาบุญ เฮาเฮ็ดบ่เอาเด้นี่ ลักษณะนั้น เฮาเฮ็ด หลายๆ อย่าง ทำความเข้าใจให้ดีเด้อ คำว่าสักแต่ว่า หรือว่าแค่รู้ อันนี้ เอาแค่เห็น มันอีหยังสิ แม้กระทั่งว่าเป็นพระพุทธเจ้าเสด็จมาก็ตาม และพร้อมหมู่สาวกเท่าใดองค์ก็ตาม เฮายังบ่ว่ามันจริงเลย 3,584,392 พระองค์ เฮาบ่ได้คิดว่ามันจริงเลยเด้ ซื่อๆ อยู่ หังเว้า เว้าซื่อๆ นี่แหละ เว้าเพราะมันเป็นกำลังใจ แต่ว่าหังบ่ให้มันไปเอาดอก จักเท่าล่ะ บ่ให้จริง นั่นแหละ บัดนี้ถ้าว่ามันจริง สิได้พาหมู่ไปเบิ่งดู แต่ว่าเป็นบ้าอยู่ผู้เดียวโลด เอาแม่ ถ้าบ่ยืนยันอยู่ผู้เดียวแล้ว อี้อยู่หั่นแล้ว เอาไปมาเขาก็จับไปฉีดยาซั่นเนาะ นั่นแหละ มันเห็นแต่ผู้เดียว เห็นนั่นบ่ต่างจากฝันเด้บัดนี้ แม่นบ่ล่ะแท็กซี่ มึงเคยภาวนาเห็นอีหยังอยู่อะ แต่เห็นแล้วพากูไปเบิ่งดู มึงไปบืนอยู่ผู้เดียวมึงหั่นบ่ อี้อยู่หั่นแล้ว แล้วเป็นบ้าอยู่ผู้เดียว คุมคนเว้านำ คุมเพิ่นได้นำเด้ ลางคนก็เลยเนาะ คุมให้เฮาเชื่อไปนำอะนะ แต่เฮาก็เห็นอยู่ เฮาก็ยังซื่อๆ อยู่ นั่นแหละ จั่งว่าทุกสิ่งทุกอย่างบ่ให้นำมาคิดจักอย่าง เห็นก็เห็นในจั่งซั่นแหละ เห็นก็บ่ต้องไปคิดอิหยังมัน นั่นแหละจึงบอกว่าทุกอย่างเกิดจากจิตเด้อ ทุกอย่างเกิดจากจิต คือความคิดของเฮาปรุงแต่งนึกไป เกิดอารมณ์ความรู้สึกยินดียินร้าย พอใจไม่พอใจ นั่นแหละภพเกิด ตอนความรู้สึกพอใจไม่พอใจนั่นแหละ นั่นแหละภพเกิด คือบ่ต้องคิดเลย ภพมันสิเอาหยังมาเกิด มันบ่มีความรู้สึกใดเนาะ บ่ต้องคิดเลย จับลมให้มันแม่นมั่นเถอะนา ย่างไปอยู่กับลมเลยก็ยังได้เลย บ่ได้ ทีแรกก็ฝึกไปซะก่อนเว้ย ไผก็เลย สิมาเอาท่อเพิ่นย่างไปคือลมเลย ก็มันก็คือเพิ่นบ่ได้เนาะ เจ้าของบ่ทันได้ฝึกอยู่ ของเฮาย่างไปจั่งใด ย่างช้าหรือย่างเร็วก็ซ่าง มันก็เป็นลมอัตโนมัติขึ้นมาเอาเองโลดแหละ มันก็วืดวัดวืดวัดของมันอยู่หั่น สบายๆ ของมันเด้ล่ะ มันเป็นเอาเองดอก นั่นแหละ ถึงถามแต่ละคนว่า พวกเจ้านั่นเฮ็ดเวียกเฮ็ดการเฮ็ดงาน เฮ็ดกับความว่างได้บ่ เห็นไหม เฮ็ดกับความว่างได้บ่ หรือว่าเฮ็ดแบบฟ้าว เฮ็ดอันนี้แล้ว แล้วสิไปเฮ็ดอันนั้นบ่ มันบ่ว่างเด้อันนั้น อันนี้เฮาเฮ็ดไปซื่อๆ นั่น เฮ็ดไป เฮ็ดซื่อๆ เฮ็ดว่างๆ ทำเฉยๆ เน้น มันบ่มีหยังสิรัดสั้นกว่านี้อีกดอก เอาลมนั่นแหละรัดสั้นแล้ว อย่าลืมว่าฝึกไว้ ได้มั่งบ่ได้มั่งก็ช่างเถอะ อย่าไปกำหนดกฎเกณฑ์ แต่ว่าขอให้เฮ็ดอยู่ซุมื้อนั่นแหละ ประเภทว่าตกกระไดพลอยโจนมันมีเด้ คนเฮาบาดสิตายอีหลีแล้วติ รถเป็น 10 10 คันมันก็บ่ไปคิดฮอดดอก เงินเป็นเท่าใดล้านมันก็บ่ไปคิดฮอดดอก ความเจ็บปวด ความบีบคั้นรันแทงในร่างกาย แน่นเข้าแน่นเข้า คือกระดูกสิแตกออกนี่เด้อ บัดนี้คิดเบิ่ง เหลียวเบิ่งผู้นั้น เหลียวเบิ่งผู้นี้ ไผก็ซ่อยบ่ได้ แต่ว่ามันมีวิธีที่เจ้าของมาเคยฝึกไว้แล้ว คือทำอันนี้นั่นนะ มันสิกลับเข้ามาหาของมันเองดอก นั่นแหละ ความลึกซึ้งของคำว่า ตนแลเป็นที่พึ่งของตน มันสิเป็นจั่งซั้นล่ะ มันสิเข้ามาเองดอก แต่ว่าคอยฝึกไว้แน่ พวกเขาชินแล้วเขาบ่ยากเด้ ตายจั่งใดก็ได้เด้ จั่งซั้น ให้ฝึกเอา พวกเห็นนิมิตหลายๆ เด้อ ละถิ่ม ละนี่คือบ่คิด บ่ต้องว่าจั่งซั้นจั่งซี้โลด บ่ต้องไปหาเหตุผลดอก ต้องอย่างนั้น ต้องอย่างนี้ดอก ละคือบ่คิดเท่านั้นแหละ ถ้าคิดน่ะคือบ่ละ บ่นำเข้ามาคิดเป็นจริงเป็นจังหยังกับมันนะ เห็นก็ส่ำนั้นแหละ มันบ่ต่างจากฝัน ถ้าหากนะเฮาเมินตาเห็นอยู่แท้ๆ นี่ เฮาก็ยังซื่อๆ อยู่ นั่นแหละ สักแต่ว่า เห็นจริงอยู่บ่ บ่จริงดอก แต่จริงแล้วมันสิคิดจินตนาการนำเฮา เห็น มันเลยเป็นสักแต่ว่าเห็น เฮาบ่คิดนึกปรุงแต่งว่า อันนั้นเป็นไผ มีความเกี่ยวข้องผูกพันหยังกับเฮา ชาติใดนั่นนั่นนี่ บ่ ตัดถิ่มเบิดเลย แหละ ถึงบอกว่าทุกคนให้เข้าคำว่า ให้จะเข้าใจคำว่าสติกับคำว่าปัจจุบันคืออันเดียวกันนั่นแหละ สติกับปัจจุบันมันบ่คิดมันบ่นึกเด้ แต่มันก็เห็นอยู่รู้อยู่ แม้นคุยกับไผก็ซ่าง มันก็บ่คิดบ่นึกในความอยากให้มันไปได้ดังใจเด้ มันบ่มีอารมณ์เด้ คุยกับคนคักๆ นี่ก็เลย มันบ่มีอารมณ์ยินดียินร้าย พอใจและไม่พอใจมันบ่เกิดเด้ แม้นคุยกับคนคักๆ ก็ดี ผู้ใดก็เห็นอยู่ตั๊ว เฮาเว้ากับคนเนาะ บ่เห็นแต่เว้ากับหมาแล้ว ว่าเขาบ่ได้ออก เขาบ่ได้ไปถ่ายทอดสด ก็เว้าอยู่เด้กับหมาก็เลย เว้าอยู่ อีเตี้ย อยู่นะ มึงเฮ็ดหยังมื้อนี้ก็ยังเว้าอยู่เด้ คืออีเตี้ย เรื่อง คือว่ามึงเป็นหมาเด้ อีเตี้ย อีเตี้ยกับบักดอน เวลามันไปหั้นมานี่ มันก็แล่นนำโลดดอก ก็เว้าอยู่เด้ล่ะ เว้าภาษาเฮานี่แหละ มันก็รู้เรื่องอยู่เด้ แต่ว่าเฮาก็เฮ็ดคือบ่รู้แล้วก็แล้วดอก ก็คือตาสินเด้ ตาสินตีกับมันเด้ ว่าธรรมดาเด้ สู้กัน ตาสิน เดี๋ยวนี้เซาสู้แนวละ เป็นฮู้จักแล้ว ย่านไปตกเกิดในนรก ผิดกันกับหมาไปตกนรกเด้อ ฮู้จักบ่ล่ะ สูนให้หมานั่นน่ะ อย่าคิดว่าสิชนะมันเด้อ เอาค้อนไล่ตีมันได้นั่นน่ะ ตีนไปคล้องหญ้า หัวล้มฟาดพื้นตายซ้ำ ไปนรกเด้อ อารมณ์ เฮ็ดจั่งใดกะ คือยังสิบอกไว้นั่นแหละ แต่ละคนน่ะ เอาอารมณ์ เอาความรู้สึกในความพอใจบ่พอใจ หรือยินดีหรือยินร้ายเนี่ย มาเป็นเครื่องวัดเจ้าของเลย แม่นเฮาสิคุยกับแต่ละคนก็ซ่าง เบิดทุกคน ผู้หญิงผู้ชาย เด็กน้อยผู้ใหญ่ คุยเนี่ย ถ้าบ่มีอารมณ์เกิดขึ้นน่ะ นั่นแหละ ภพดับ มันกับสัตว์ก็ซ่างบัดนี้ อิหยังก็แล้วแต่ เลยเอาตัวนี้เป็นเครื่องวัดโลด นั่นแหละ ภพมันดับ ดับแบบนั้น ดับแบบบ่มีอารมณ์ความรู้สึก เว้าแล้วแล้ว ฮู้ยินเสียงแล้วก็แล้วไป คือเฮายินเสียงนกกาเว้ามันฮ้องยามมื้อเช้า ก็ฮู้เด้ว่านกกาเว้า กาเว้ายามมื้อเช้าก็ เฮาบ่ได้คิดปรุงแต่งต่อไปอีกเด้ เรื่องว่ากรรมของมันเกิดมาเพราะว่านั่น เกิดขึ้นมาเพราะว่านี่ หรือว่าอันใดหนึ่ง คือบ่คิดแหม ว่าง่ายก็ฮู้ยินอยู่เสียงมัน หมาเห่า หมาฮ้อง หมาหอน เฮาก็ฮู้ยินอยู่ เฮาก็บ่คิดว่ามันเห็นหยังหนอนี่ ผีมาบ่นี่ เฮาก็บ่ว่า เฮาก็ฮู้ยินอยู่นี่แหม ดับคิด หยุดคิดตัวเดียวนั่นแหละ มีหยังล่ะ ถึงว่าให้ทุกคนเฮ็ดจนว่ามันชิน เฮ็ดจนว่ามันคล่องโลด มันสิได้หยังบ่ได้หยังก็ซ่าง อย่าไปคาดคะเนด้นเดา หรือสร้างความหวังเอาไว้ มันไปเกิดนำความหวัง เดี๋ยวบ่ต้องไปหยัง คำว่าสติกับคำว่าปัจจุบันนี่ มันบ่มีหวังหยังเด้ เข้าใจว่าแท็กซี่กัน นั่นแหละ ทำให้บ่อย ทำให้มาก ทำให้ชิน บัดตกกระไดพลอยโจนมันทั้งนี้ เพราะพวกเฮานี่ยังบ่ทันได้เด็ดเดี่ยวพอในการที่สิถอนออกจากความอาลัย ผูก คนเฮาทั้งหลายนั่นน่ะ มันได้เกี่ยวข้องกันมาแล้ว แต่ความคิดนึกในความห่วงหานั่นแหละเอิ้นว่าอาลัย มันไปวางแผนวาดอนาคตไว้ให้กัน คือผัวเมีย คือกับลูกกับหลานเจ้าของเอง แม่นบ่ล่ะ ผูกพันในฐานะเป็นผัวเมีย ผูกพันในฐานะเป็นลูก ในหลาน ในเหลน หยังก็แล้วแต่ เกี่ยวข้อง แต่ว่าหัดตัดความผูกพันออกแน่ สายใยอาลัยแห่งความผูกพันนั่นน่ะ ก็เลยมารู้อยู่กับลมนั่นแหละ วิธีตัด บ่แม่นคิดเอาเด้ ไปคิดเอาว่า ถ้ากูมีอันนี้ไว้ให้เขา คือสิพอเนาะ คือสิดีเนาะ บ่มีทาง เอาทองคำมากองทอง 10 ล้อ รถ 10 ล้อพุ้น เขาก็บ่พอดอก เอาเงินมากองไว้ นี่เงิน 10 ล้อหนึ่ง ทองคำ 10 ล้อหนึ่ง เพชร 10 ล้อหนึ่ง มันก็บ่พอ ในจั่งซั้น พี่ เฮาต้องมาตัดที่เฮาพี่ นั่นแหละ ความคิดทั้งหลายของไผของมัน บังคับกันบ่ได้ เฮาต้องควบคุมตัวเองเด้อ ลมหายใจทั้งหลายของไผของมัน บ่มีผู้ใดหายใจแทนกันได้ ความเจ็บปวดป่วยของไผของมัน นั่นแหละ ให้เห็น ให้เห็นความจริงตัวนี้ แต่ละคนนั่นน่ะ อันเฮาสิฮัก เฮาปรารถนา เฮาหวังดี วางแผนอนาคตให้เพียงใดก็ตามนะ ถ้าเขาบ่ทำ เฮาก็เฮ็ดหยังกับเขาได้ มีแต่เฮาสิเป็นไปตามอารมณ์ที่เฮาเป็นนั่นแหละ อารมณ์ที่เฮาอยากให้เขาเป็นนะ แต่ของเลยเป็นเองนะ แต่เขาบ่เฮ็ด สิสูนให้เขาเด้บัดนี้ นั่นล่ะนรกกำลังกินเจ้าของอยู่นั่นน่ะ นรกดิบๆ เปรียบเทียบเอานรกเป็นจั่งใด นรกดิบๆ นรกบ่ทันตายนี่ นรกคือสูน คือโมโห สวรรค์สุกๆ สวรรค์ดิบๆ เป็นจั่งใด สวรรค์ดิบๆ ดีใจปลื้มใจได้สร้างพระ ปลื้มใจได้เป็น ได้เฮ็ดนั่นเฮ็ดนี่ ทั้งบ่เบียดเบียนทำลายผู้ใดพร้อม นี่ต้องมีตัวนี้เข้ามาประกันพร้อม เวลาเฮาทำบุญนี่ อันใด เวลาเฮาให้ทานนี่ บ่เป็นการเบียดเบียนทำลายผู้ใด แม่นก่อนเฮ็ดก็นะเฮ็ด หรือหลังทำก็แล้วแต่ มาคิดถึงทีหลังก็ปลื้มใจอยู่หั่น อันนี้บุญจั่งซั้น แต่ว่าบ่ทันได้พ้นวัฏฏะ ความเวียนว่ายตายเกิด เลยว่าทุกคนฝึกเอาเน้นๆ ง่ายๆ บ่แม่นวิธีสิยากอิหยังเลย ขอให้ทุกคนเฮ็ดไปซะก่อนเถอะ อย่าเพิ่งเอาผลมัน ทุกสิ่งทุกอย่างมันต้องอยู่ที่เหตุ เหตุคือรู้ลมเข้า รู้ลมออก เข้าออก เข้าออก คือเฮารู้ลมเข้าออกนี่ปุ๊บ ผลอันดับต้นแรกคือเวทนาเกิด คือความรู้สึกอันเป็นอุเบกขาเวทนาเกิดนี่เอง ว่านั่นแหละ มันก็เห็นในด่วนๆ ปัจจุบันนี่แหละ คือความสงบตัวนี้มันเกิด บ่มีความกังวล บ่มีความเร่าร้อนหยังเด้ มันยังเป็น นั่นแหละ เน้น ไผสิ แล้วก็เกี่ยวกับนิมิตเด้อ ให้ละเลิกถิ่มทั้งเบิดเลย บ่ให้เชื่อหยังจักอย่างในสิ่งที่ไปเห็นทางในก็เลย บ่ให้เชื่อจักอย่างเลย ถิ่มออกให้เบิดเลย เทียบใส่เลยว่ามันบ่ต่างจากฝันดอก ความจริงคือเฮาเห็นกันอยู่เดี๋ยวนี้โลด นิมิตทั้งเบิด นิมิตภาพ นิมิตเสียง มันเห็นหลายโพดดอก มันเห็นหลายโพด แนวจั่งซั้น แต่กี้เฮาก็เชื่ออยู่ แต่เดี๋ยวนี้บ่เอาแล้ว บ่เอา แม่นตาเปล่าๆ เห็นอยู่เดี๋ยวนี้ก็ เห็นคนอยู่เดี๋ยวนี้ เฮาก็บ่เอา เฮาบ่คิดบ่นึกเลยจั่งซั้นจั่งซี้ บ่มีความเข้าไปปรุงแต่งอีก คิดนึก หรือว่าเว้ากันน่ะ เพื่อให้เกิดประโยชน์นั่นนั่นนี่นี่ เว้าอยู่ แต่ว่าบ่มีอารมณ์ จักว่าล่ะ มันธรรมดาตัวนั้น แยกให้มันเป็นเด้อ เขาสิเฮ็ดหรือบ่เฮ็ดก็ซ่าง เขาบอกไปแล้วเนาะ ใช่บ่ล่ะนี่ เฮ็ดก็เฮ็ด บ่เฮ็ดก็บ่เฮ็ด ตัวเท่านั้นตัว มันสิยากหยัง เฮาก็มีหน้าที่แค่บอกเนาะ มันเฮ็ดด้วยกันบ่ได้เว้ย นั่นแหละ ประเภทนิมิตนี่เป็นบ้าประสาทหลาย เป็นบ้าประสาท คิดบ่เลิกบ่แล้วก็มายืนยันว่ามันจริงจั่งซั้นจั่งซี้ มันก็มึงจริงอยู่ผู้เดียว เอาไปมาเลยไปหายามาฉีดเนาะ แท็กซี่เตรียมยาไว้โลดเด้อ ผู้ใดโดนฉีดยาสลบแม่งโลด ผู้ใดเป็นฉีดยาสลบใส่โลด จั่งคือค้านเว้านำแหมเนาะ มันนอนพักผ่อนเนี่ยมันก็งงๆ งากขึ้นมาเนี่ย ให้มันลืมเป็นช่วงระยะระยะ มันเป็นอีหลีเนาะ จะเป็นจั่งซั้นแหล้ว ที่จริงมันบ่แม่นความจริงเด้อ ผู้ใดเห็นนิมิตหยังก็ซ่าง มันบ่แม่นความจริงเลย มันตั๋วให้เฮาเป็นบ้าไปนำมันตัวนั้นน่ะ แต่ของนั่นล่ะว่าเป็นเอาเอง เฮ็ดเอาเอง คิดเอาเอง ทั้งเบิดอยู่นี่แหละ ถ้าความคิดออกไปเรื่องใดก็ซ่าง รีบกลับมาลมโลด มันอยู่ในลม มันอยู่ในความรู้สึกแห่งกายของโลด แต่อยู่ในลมดีแล้ว ลมมันหาย ก็อยู่ในเวทนา คือความรู้สึกอันเป็นอาการปีตินี่เอง ถ้าอาการปีติในตัวนี้ที่รู้สึกได้โดยร่างกายหายไปแล้ว ก็อยู่ในความอิ่มเอิบ เป็นผู้เสวยสุขในนามกาย มันเทียบได้จั่งซั้น คือมันสิอิ่มเต็มอก มันบอกความรู้สึกตัวนี้ จิตเบาก็ว่าได้ กายเบาก็ว่าได้ มันสิเป็นโล่งๆ โปร่งๆ ไปดอก เป็นความรู้สึกที่บ่มีความรู้สึก แล้วก็เฝ้าสังเกตจิตโลด โล่งๆ โปร่งๆ ไป สึงหลึง อยากว่า เพียงสั้นแหละ มันสิบ่มีอิหยังเข้ามาปรุงแต่งได้นะ เฮาบ่นิยมการเข้าในฌานสี่ เข้าดูโพดดอก เรื่องเข้านี่ เข้าจนห้ามไว้พุ้นละ เรื่องเข้านี่ บ่แม่นว่าบ่นิยมดอก บ่เป็นเด้ เข้าดูโพด จนว่าต้องดึงเอาไว้บ่ให้เข้า นั่นแหละ สมัยตะกี้เฮามักเข้า มักเข้า มักเข้าเพราะหยัง มันสงบ มันบ่เห็นหยังเลย เข้าไปนี่ ว่างอยู่ซื่อๆ นี่แหม แต่ว่าในความว่าว่างอยู่ซื่อๆ มันก็มีตัวตนอยู่ เพราะว่ามันยังมีสติรู้อยู่ในความว่าง มันเลยเป็นตัวตนเด้นั่นน่ะ มันบ่ว่าง ทั้งๆ ที่เฮา ทั้งๆ ที่เห็นอยู่ได้เด้ นั่นแหละ อันนี้เฮาเอาแบบสมถะกับวิปัสสนาตีคู่กันไป ว่างจากสิ่งที่เห็นอยู่นี่ เฮาเห็นคนเบิดทุกคนอยู่นี่ หมูหมากาไก่หยังต่างๆ แต่ว่าเฮาบ่คิดบ่นึกเข้ามา เลยเอิ้นว่าว่างด้วยปัญญา ว่างแบบนี้ ว่างปราศจากความคิดนึกในความอยากได้อยากเป็น ว่างแบบนี้ และสัมมาสติ รู้มันทันความคิด มันก็ว่าง มันก็เป็นสัมมาสมาธินั่นตั๊ว มาลัดเอาโลดเนี่ย สัมมาสติกับสัมมาสมาธินี่ ก็ต่อเนื่องกันเองดอก ว่างจากสิ่งที่เห็นอยู่ ว่างจากสิ่งที่ได้ยินอยู่ ว่างจากสิ่งที่ได้กลิ่นอยู่ รูป รส กลิ่น เสียง สัมผัส และก็ความรู้สึกทางกาย แต่ก็ว่างคือเก่านี่แหม ว่างจากอารมณ์นี่เด้ มันบ่มีอารมณ์เด้ มันบ่คิด ถ้ามันบ่คิดแล้วมันก็ว่างหั่นตั๊ว มันจะไปไสวะ นี่แหละถึงบอกว่า คำว่านิพพานก็ให้มันรู้ รู้ตอนเฮาเป็นๆ นี่เด้ บ่แม่นไปรู้ตอนตายเด้ ก็ยังบอกอารมณ์ความรู้สึกนรก ก็ฮู้แล้วว่าสูนนั่นแหละ โมโหขึ้นอย่างรุนแรงนั่นแหละ แม่นบ่รุนแรงก็ซ่าง โมโหอ่อนๆ ก็ซ่าง นรกคือเก่า นี่แหม นี่ความรู้สึกแบบนี้แหม เฮาเกิดจากการคิด คิดบ่พอใจผู้นี้ แล้วก็คิดไป สูนนิดหน่อยๆ ก็ซ่าง ก็นรกนั่นแหละ สูนหน่อยๆ ก็ดี อยากได้อิหยังในอารมณ์ความรู้สึกว่าอยากได้โลกๆ โลกๆ อยู่นั่น คิดนึกรำคำพึงถึงอยู่นั่น แต่ตายในความรู้สึกว่าอยากได้อันนั้นอันนั้นอยู่นั่น มันก็ไปเป็นเปรตนี่แหม หรือคิดถึงรถ คิดถึงไฮ่ถึงนาเจ้าของเอง ทรัพย์สมบัติของเอง แม่นมันสิมีความภูมิใจก็ซ่าง นั่นล่ะสัตว์เดรัจฉาน นี่ว่าเป็นกลางๆ ไว้ซะก่อน นั่นแหละ นั่นแหละ อารมณ์ทั้งนั้นนี่ ภพเป็นแบบนั้น วันนี้ ทางไปสวรรค์ นึกถึงว่า กูได้สร้างโบสถ์สร้างศาลาไว้ก็ดีใจ เนี่ยมันยัง ก็ยังบ่ว่างเดี๋ยวนี้ จักบ่ล่ะ นี่แหม อยากฮู้นรกก็ให้รู้ตอนเป็นๆ นี่ อยากฮู้สวรรค์ก็รู้ตอนเป็นๆ นี่เด้ แม้อยากรู้พระนิพพานก็รู้ตอนเป็นๆ นี่เด้ ช่วงใดที่ขณะใดที่มันว่าง บ่มีความคิดหยังเลยนี่แหม นั่นแหละนิพพานก็เลยเป็นจั่งซั้นเด้ เนี่ย สวรรค์ดิบ นรกดิบ นิพพานดิบก็บอกแล้วนี่ จะเอาแบบใดอีกเนาะ วิธีสอนให้มันถึงก็บอกแล้วแหม ก็ยังแต่เฮาเฮ็ดเอาหนึ่งเด้ นั่นแหละ เหลือแต่เฮาเฮ็ดเอา ผู้ใดเฮ็ดได้ก็ผู้นั้นล่ะได้วะ บ่ได้ได้ไกลผู้บอก แต่ว่าล่ะ จั่งซั้นแหละ เฮ็ดไป แต่สิหันออกไปทางทำมาหากิน โอ้ย วุ่นวายโลด ปั๊บเข้ามาโลด คือว่าหมู่อันภิกษุสงฆ์เหล่านี้ สมมุติว่าอยากสึกไปนี่ มันสิคิดหางานโลดเนาะ ไปหาบักนั่น ไปหาอีนี่ ไปเฮ็ดอาชีพนั่นอาชีพนี้เด้ ไปแล้ว ภพเกิดแล้วเด้นั่นน่ะ นั่นแหละ แต่มาอยู่ พวกภิกษุนักบวชนี่ ถ้าวางจิตเป็นนั่นน่ะ คือบ่ได้ไปคิด คือตัดความอยากได้อยากดี อยากมีอยากเป็นทางโลกออกมาแล้วนี่ เหลือแต่การควบคุมความคิดบ่ให้มันคิดไปเท่านั้นหนึ่งเด้ มันสบายเด้ รู้จักบ่ มันเฮ็ดได้เบิดมื้อเบิดเว็นเด้ คือตัดสินใจแล้ว กูบ่เอาอีกแล้ว เพราะว่ามันเห็นเหตุต่างๆ นานาสารพัดในโลกของมันมาแล้วแหม มันผ่านมาแล้วแหม แย่งชิงกัดแกว่ง ทำลาย ชิงดี ชิงเด่น ใส่ร้ายป้ายสี อิจฉาริษยา กลั่นแกล้ง มีเบิดเด้ นั่นแหละ มันเห็นมาจั่งซี้แล้ว แบบ มันบ่อยากได้อยากหยังอีกแล้ว ตัดสินใจมา คือว่ามาบวชแล้วมาตั้งใจอยู่ เครื่องอยู่นั่นมีตั้งหลายแบบ อ่านหนังสือธรรมะก็ได้ เนี่ย เพื่อหยัง เป็นเครื่องข่มใจของเจ้าของเอง ความคิดเจ้าของเอง บ่ให้มันไปทางโลกแหม ท่องหนังสือก็ได้ อ่านหนังสือก็ได้ เดินจงกรม นั่งสมาธิ เดินสมาธิ ยืนสมาธิ ได้ทั้งเบิดตั๊วเนาะ เฮ็ดอยู่แค่นี้แหม เฮ็ดหยังก็ซ่าง รู้อยู่กับลม อยู่ในแค่ข้อวัตรปฏิบัติเจ้าของเองนั่นน่ะ ความคิดมันบ่ออกไปอยากได้อยากดีอยากมีทางโลกแล้ว เนี่ยมันเป็นคนชนะไปครึ่งหนึ่งแล้วเด้ มันชนะครึ่งหนึ่งแล้วเด้ แค่ว่าควบคุมบ่ให้มันคิดไปหั่นหนึ่ง เฮ็ดไปทุกอย่างนั่นแหละ เฮ็ดไปทุกอย่าง ปัดกวาดตาก็เป็น ก็อยู่ในข้อวัตรนี่ ท ำวัตรเช้าเย็นก็เป็น อ่านหนังสือก็เป็นการปฏิบัติธรรมนั่นแหละ ได้เบิดนั่นแหละ เฮ็ดไปเท่านั้น ถึงเวลาจับลมหายใจก็จับไป เฮ็ดไปเฮ็ดมา เฮ็ดอยู่แค่นั้นเท่าตาย มันสิไปไสวะ ในเมื่อความคิดของเฮาบ่ไปปรุงแต่งในความอยากได้อยากเป็นแล้วแหม มันสิไปไสวะนี่ บ่หาแต่เป็นก็ได้ดอก พระอรหันต์นั่น มันยาก เป็นง่ายๆ เฮ็ดไปง่ายๆ ของเฮานี่โลด เฮ็ดไปตามข้อวัตรปฏิบัติของมันนะ ฉะนั้นแล้วก็อ่าน อันพระวินัยซะ อ่านวินัยนั่นอันนี้ อันนี้ควร อันนี้บ่ควร อันนี้ผิด อันนี้ถูก เป็นแบบใดแบบใด คืออ่านมาทั้งเบิดมันก็แค่เป็นเครื่องรักษากิริยามารยาทของเจ้าของเอง เพราะว่าเจ้าของบ่ทันฮู้เลยครับ รักษากิริยามารยาทนั่นแหละ ก็อยู่แค่นั้นแหละบัดนี้ คิดออกไปทางโลกแหม มันสิคิดหาอาชีพโลด กูจะขายหยังวะ กูจะไปทำงานหยังวะ โลดแล้ว โอ้ แต่มีรถคือสิดีไปละบาดเนาะ ไปแล้วเด้นั่น ไปเกิดแล้วเด้นั่นน่ะ ภพเกิดแล้วเด้นั่นน่ะ นั่นแหละ มีหยังก็ซ่างแม่ง ก็ตายคือเก่าแหละ แม่นว่าแท็กซี่ มีหยังก็ตายคือเก่าแหละ เนาะ เป็นจั่งซั้น ที่เบิ่งโลด เศรษฐีก็ตายมาหลายแล้วล่ะ เฮาไล่มาแต่เศรษฐีในตำรามันก็ได้ นางวิสาขา เนาะ พระโมคคัลลา พระสารีบุตรกับเศรษฐีคือกันเด้ อนาถปิณฑิกะเศรษฐี ไล่เศรษฐีมาแต่ตำราก็ตายมาเบิดแล้วแหม เนาะ บัดนี้ไล่ผู้มีฤทธิ์มีเดชก็ตายมาเรื่อยๆ เรื่อยๆ ล่ะ เอา แม่นบ่เอา เอาที่หนึ่งเลย พระพุทธเจ้าเฮาตายแล้ว พระโมคคัลลาผู้ที่สองตายแล้ว ไล่มาเรื่อยๆ หลวงปู่หลวงตาเฮาตายแล้ว ว่าเพิ่นมีฤทธิ์มีเดช มีหูทิพย์ตาทิพย์ ตายแล้ว เนาะ บักก็ยังแต่เฮาตัวที่ตายบัดนี้ ตายมันตายจากจริงๆ เด้ ตายจากสิ่งทั้งปวงเด้อ ธรรมทั้งหลายทั้งปวงนั่นน่ะ ธรรมก็คือสิ่งทั้งหลายทั้งปวงนั่นแหละ สัพเพธัมมาก็แปลว่าสิ่งทั้งหลายทั้งปวงนั่นแหละ มีความเกิดขึ้นเป็นธรรมดา มีความดับเป็นธรรมดา อันพวกเฮาบ่เข้าไปควรยึดมั่นถือมั่นอิหยังกับมันดอก มีหยังก็เห็นซื่อๆ รู้ซื่อๆ ซะ ของที่มีอยู่ก็ใช้ไปแค่ซ่ำตายนั่นแหละ กินข้าวเป็นซ่ำตาย อาศัยบ้านอยู่เป็นซ่ำตาย หาอยู่หากินเป็นซ่ำตาย ป่วยก็ป่วยเป็นซ่ำตาย เนาะ มันมีผู้ใดเป็นจักคนอยู่บ่เดี๋ยวนี้ มีผู้ใดจีรังยั่งยืนอยู่บ่ บ่มีนะ นั่นแหล้ว จั่งซั้นแหล้ว สิ่งทั้งหลายทั้งปวงจึงบ่ควรเข้าไปยึดมั่นถือมั่น นี่เป็นความรู้ทางปัญญา เอิ้นเรียกว่าความรอบรู้ในกองสังขาร บัดนี้เฮาต้องถอนตัวเองออกจากสังขารเด้ ออกจากความคิด เข้าใจบ่ล่ะ มันก็ออกจากสิ่งทั้งปวงได้ตั๊ว บ่นำสิ่งใดสิ่งหนึ่งมาคิด มันก็จบอยู่นี่แหละ เน้นๆ อยากว่าล่ะ บ่ต้องไปฮู้ไปเห็นหยังดอก ฮู้เห็นหยังก็ซ่ำนั่นแหละ แค่นั้นแหละ นี่ว่าตาจร บวชว่าบัด ฮู้ เข้าใจเนาะ แต่ว่าสิบวชว่านี่ โอ้ย พุ่นมันฮอดเฮือนแล้วเด้ มันห่วงอิหยังบ่ทันแล้ว มันฮอดเฮือนแล้วเด้ แม่นบ่ล่ะ มันหลายอย่างเด้ที่ห่วง แล้วบ่เป็นดอกนา มันจะสิห่วงเทิงใดก็ซ่าง บาดมันสิตาย ตายคือเก่า แต่ว่าถ้าเจ้าตายโดยทั้งที่ห่วง เจ้าสิไปลงนรกนั่นติ เนาะ รถก็ได้ถิ่มเด้อ รถก็อยู่คือรถนั่นแหละ แต่ความตายแล้ว แต่ว่ามันสิไปเกิดเป็นหยังนี่ติ ในระหว่างเดรัจฉานกับเปรตกับสัตว์นรกอสุรกาย เอาแม่ สี่อย่างนี่ระวังดีๆ แต่ว่าบวชบ่นี่ มันไปหาหม่องห่วงพุ้นเด้ วึดไปเร็วขนาด แม่นบ่ล่ะ บวชบ่นี่พุ้น ฮอดเฮือนล่ะ ฮอดเฮือน ฮอดสวน ฮอดอันที่ สปก. แล้วก็มี บ่ทันแล้วอยู่พุ้นแล้วก็มี มันบ่ธรรมดาเด้เนาะ เป็นจั่งซั้นอีหลีเด้ แต่บาดสิตายมา มันคิดว่า มันก็ตายไปเลยล่ะ แต่ของที่มันสิบ่ตายอีหลีนั่นน่ะ มันตายปลอม เที่ยวเวียนว่ายอยู่นี่แหละ ถ้าผู้ใดยังห่วง อันแหละ เป็นจั่งซั้น ให้ออกจากสิ่งทั้งปวงให้ได้ ทั้งเบิดนั่นแหละ ในโลกนี่แหละ มาห่วงอีหยังกับโลกท่อขี้ดังหนึ่ง เอาจั่งซี้ อยากเทียบออกง่ายๆ พวกเจ้าเคยเบิ่งภาพถ่ายอวกาศบ่ ดวงดาวอันนั้นอันนี้เต็มอยู่นั่นน่ะ แต่เขาว่านี่โลกนะ จุดน้อยๆ นั่น เจ้าอยู่ส่วนใดของโลก เจ้าสิมาห่วงหยังพอส่ำนี้เนาะ นี่แม่นนั่งคอมออยู่นี่ อยู่ส่วนใดของมันบุนั่นเนาะ แม่นบ่ซั่น จั่งซั่นแหล้ว เจ้าเบิ่งภาพถ่ายอวกาศโลด ถ้าเขาบ่เขียนเป็นจุดว่านี่โลกน่ะ บ่ฮู้จักซ้ำเนาะ จักอยู่หม่องใด บัดนี้ฮูบลงมาส่ำนี้ จักเฮาอยู่ไสเนาะ อยู่หม่องใดบุ จั่งซั่นแหล้ว จักมาห่วงมาหวงเอาอีหยัง แม่นบ่ล่ะ ก็จั่งซั่นแหล้ว หยุดคิดให้ได้เด้อ เอาลมนั่นแหละเป็นสะพานมัน ดูลมเข้าดูลมออกอยู่หั่นแหละ ตายคือเก่าล่ะ ไผก็เลย ผู้รู้นำลมเข้าลมออก ตายในลมมันก็บ่เกิดตอนนั้นแหละ ลองเบิ่งแม้ผู้ตายในห่วงมันสิบ่ไปเป็นผีเป็นเปรต แม่นบ่ล่ะ คิดฮอดลูกจั่งซี้ คนละไปเกิดเป็นขี้กระตือกมัน ไปเกิดเป็นหมาให้มัน อยู่นำมัน ไปเกิดเป็นไก่ให้มันฆ่าปาดคอกิน ลองเบิ่งเถอะนา เอาเถอะนา นั่นแหละ สิส่ำใดไปก็เลยเนาะ แม่นแล้ว ว่าเด้ ลางคนมันเถียง บ่มาฝึก บ่มาหัด แม่นแล้ว เพิ่นเฮ็ดได้ เอา ก็คนคือกัน มันยังสิเฮ็ดบ่ได้เนาะ มันก็เบิ่งว่าคนคือกัน มันสิโง่ปานนั้นบ่ อย่าหนีจากความสามารถของเจ้าของมัน คนคือกัน แม่นแล้ว มันยากนำหยัง มันยากนำไปคิดเอาผลมัน อยากได้ปุ๊บแบบนั้นโลดนะ ก็ค่อยรู้ลมเข้ารู้ลมออก ก็ค่อยมาอยู่กับลมเรื่อยๆ มันก็ค่อยเป็นของมันเองล่ะเว้ย จั่งซั่นแหละ นะ สมาทาน